హాయ్ ఫ్రెండ్స్, ఇప్పుడు మల్లెపూల సీజన్ కదా. అందరూ కొన్నవి తీసుకొచ్చుకుంటారు, కానీ అందులో కొంచెం కనకంబరాలు ఏమన్నా ఉంటే బాగుంటుందనే ఫీలింగ్ ఉంటుంది కదా. వాటికి నేను కొంచెం ఒక టిప్ చెప్తాను, చూడండి. ఇలా విడివిడిగా అల్లుకొని కనకంబరాలు ఇట్లా కొంచెం ఇట్లా ఎక్కడైతే గ్యాప్ కావాలో మనకు అక్కడ అలా దారం కనిపించకుండా ఇలా చుట్టేసుకున్నామంటే ఇలా ఇలా చూసారా ఎంత బాగుందో అసలు. కనకాంబరాలతోని మల్లెపూలు, అప్పుడేమో సింగిల్ మల్లెపూలు ఇలా చుట్టేసుకుంటే అట్లా అవి కనిపిస్తాయి అన్నమాట. అంతే. ఓకేనా అండి? నచ్చితే లైక్ చేయండి.